방노회, 너의 하늘을 보아. 내가 자꾸 쓰러지는 것은 내가 꼭 이룰 것이 있기 때문이야. 내가 지금 길을 잃어버린 것은 내가 가야만 할 길이 있기 때문이야. 내가 다시 울며 가는 것은 내가 꽃 피워낼 것이 있기 때문이야. 힘들고 앞이 안 보일 때는 너의 하늘을 보아. 내가 하늘처럼 생각하는, 너를 하늘처럼 바라보는, 너무 힘들어, 눈물이 흐를 때는 가만히 내 마음 가장 깊은 곳에 닿는 너의 하늘을 보아. 박노회 시집, 너의 하늘을 보아.